사람이 아닌가 싶을 정도로 씹는 걸 귀찮아하시는 건 아니죠? 덜 씹으면 좋아해요. 딱 가산점이 있습니다. 덜 씹게 해주지. 마시면 더 좋나? 나 더 귀차니즘에 적응하고 있는 남자다. 네, 라고 자발적 제보를 하신 분이 있습니다. 유현수 셰프님? 귀차니즘이 좀 있습니다. 예. 저 같은 경우는 좀 더 심한 편이고 사실 제 헤어스타일에 대해서 이제 많이들 물어보시는데 사실 이것도 자르기 싫어서 길었거든요. 귀찮아서. 제가 하나 또 약간 조금 정호영 셰프의 편을 들자면은 네. 같이 운동을 다녔거든요. 네. 운동하는 꼴을 본 적이 없어요. 아, 저분도 좀 귀차니즘이죠? 아니 운동을 분명 하러 갔는데 늘 누워 있어요. 근데 누워 있는데 담당하시는 트레이너 선생님께서 운동을 하세요. 다리를 붙잡고 움직여야 됩니다, 회원님. 움직여야 돼요. 움직여야 살아요. 네. 계속 쳐다봐요.